จังหวัดมุกดาหารเอง หน่วยเรือรักษาความสงบเรียบร้อยตามลำแม่น้ำโขงครับ สนธิกำลังจับกุมยาบ้าจำนวนกว่า 540,000 เม็ด พร้อมผู้ต้องหาชาวลาวอีกสองคนครับ พลเรือตรี ณรงค์ เอมดีครับ ผู้บังคับการหน่วยเรือรักษาความสงบเรียบร้อยตามลำแม่น้ำโขง พร้อมด้วยนายชริต ทิพย์คำ รองผู้ว่าราชการจังหวัดมุกดาหาร และตรวจคนเข้าเมืองมุกดาหาร พร้อมหน่วยงานความมั่นคงในพื้นที่ ร่วมกันแถลงข่าวการจับกุมท้าวเตียงคำ และท้าวบุญเลิศ สงวนนามสกุลนะครับ แขวงสะหวันนะเขต พร้อมของกลางยาบ้าจำนวนกว่า 540,000 เม็ด ทั้งเบิดกลับมายัง สน.เรือมุกดาหาร เพื่อเฮ็ดบันทึกตรวจยึด จับกุมผู้ต้องหาจำนวนสองคน ก็คือพรหมโสภา อายุ 33 ปี ที่อยู่บ้านนาพานครับ เมืองไชภูทอง แขวงสะหวันนะเขต สปป.ลาว และก็ตรวจยึดของกลางยาเสพติดให้โทษประเภทที่ 1 ยาบ้า จำนวนสามกระสอบครับ รวมประมาณ 540,000 เม็ด เจ้าหน้าที่ก็ได้มีการแจ้งข้อหาแก่ท้าวเตียงคำ และท้าวบุญเลิศ ว่าร่วมกันครอบครองยาเสพติดให้โทษประเภทที่ 1 ยาบ้า โดยการมีไว้เพื่อจำหน่าย โดยบ่ได้รับอนุญาต อันเป็นการกระทำเพื่อการค้า ก่อให้เกิดการแพร่กระจายในหมู่ประชาชน เฮ็ดให้เกิดผลกระทบต่อความมั่นคงของรัฐ หรือความปลอดภัยของประชาชนทั่วไป กับทั้งมีการดำเนินการแจ้งสิทธิ์ครับ ให้ผู้ต้องหาทราบแล้วนะครับ